الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا. من يهد الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله ونشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يعظم شعائر الله فإنها من تقوى القلوب. আল্লাহ পাক রব্বুল আলামিনর দরবারে লাখো কোটি শুকর, সময় মুখতসর, বড় দামি সময় এগুলো। বহুত কষ্ট করে এই জলসার সম্মেলনের ব্যবস্থা করা হয়েছে। প্রথম আল্লাহ পাকের প্রশংসাপত্র তেলাওয়াত করেছি, তারপর সৈয়দুল আম্বিয়া রহমতে দু আলম মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের উপর দরুদ শরীফ পাঠ করেছি। আল্লাহ পাক রব্বুল আলামিনের কালামর থেকে সামান্য অংশ আল্লাহ তেলাওয়াত করার তৌফিক দান করেছে, তেলাওয়াত করেছি বরকতের জন্য। মুরব্বীরা বসা আছে, হুজুরদের রুহানি তাওয়াজ্জু, আপনারা আল্লাহর নেক বান্দা, আপনাদের দোয়া, আল্লাহর রহমত যদি সাহায্য করেন না হয়, অল্প সময় কিছু কথাবার্তা বলার আল্লাহ তৌফিক দিলে আমি আমল করতে পারি যে সেরকম কথা যেন আমাকে বলার তৌফিক দে, আপনারা আমল করতে পারেন যে সেরকম কথা শোনার জন্য আল্লাহ তৌফিক দে। সারা দুনিয়ার মানুষ চায় যে মদটাকে দামি করার জন্য। তো সমস্ত মানুষই বুঝে এ কথা, যার মদ দামি হবে, মদর উপর ঘাট সবগুলো দামি হবে। মদ দামি হই, মদর উপর ঘাট দামি হইলে জন্নত বাড়ি সব যেতে পারে। আর যদি মদ দামি না হয়, মদর উপরের ঘাট বেদামি হয়ে যাবে। খোলাফায়ে রাশিদিনের মহব্বত দিলত পয়দা গরি দঅ। مجھے عرفاں بجاہ شیخ عالم سلطان احمد ولی باصفا دے۔ مجھے عرفاں بجاہ شیخ عالم سلطان احمد ولی باصفا۔ ইয়া আল্লাহ, অনর ওলিরে মহব্বত গইত্তাম, ইয়া আল্লাহ। ইতান এশক মহব্বতর সাগর খাবাইলা, এত্তুন এক ফুটা আঁরার কলবত দান ফরমান। مجھے عرفاں بجاہ 2 কোটি 88 লক্ষ বছর। হজা বললি, ন ফরন্নার হত বড় ওই চিন্তা গরি চঅ। যে নামাজ ফরে হজা গরে, এক সমত ন ফরে। 2 কোটি 88 লক্ষ বছর জাহান্নামর আগুনত জ্বলা ফরিবো। বরদাস্ত গরি ফারিবো না বা? শীতে শীতে গরম লাগে, ফাঙ্কা দেওয়া ফরে। খরার কালে তো ফাঙ্কা গেলে তোর ফরি শুরু হয়। রোদর গরম, আগুনর তাপ, সূর্যর তাপ বরদাস্ত গরি ন ফারি, জাহান্নামর আগুন বরদাস্ত গরি ফারিবা না? এতল্লাই নামাজ, প্রতিদিন এবাদত নামাজ ফরিবা। জোয়ান ফল আছো, মহব্বত গরি হই নামাজ তান আদায় গরিবে। আল্লাহর হাছে দোয়া গইজ্জে, মনরা দোয়া গরিবে, নামাজ ফরিন্নে বানাই গেলে। দরুদ শরীফ ফরন প্রতিদিন এবাদত। দরুদ শরীফ কি ও প্রতিদিন এবাদত খেয়াল গরিবে। হয়দিন তো সারিতে জানো। দরুদ শরীফ আইট্টে আইট্টে ফরো। অনর গাড়িত বই বই ফরো। ভাত খাইতে বইছো, বর্তন বিছানার মধ্যে আছে, ভাত ন আনে ফরো। ধান হাড়ো, ধান হাড়ার মৌসুম অইছে। দেড় ফাঁসি, বাঁতে গোসা ধরো, এক গোসা হাড়ো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 100 গোসা যদি ধানর হাড়ো, 100 বার দরুদ শরীফ নইবো? 100 বার দরুদ শরীফ ফইল্লে, এই ধান হাইট্টে ধান ইয়নর ভাত যে হাইবো, ভাতর মাঝে দরুদ শরীফর নূর গল্লে ইতার সিনার মধ্যে, ইবার রক্তর মধ্যে, এই দরুদর নূরে ঠেলি ইবারে গুনাত্তুন বাঁচাইবো, এবাদতত লাগাইবো। বাইঙ্কার মরিচকে নগর দেশত। এডে বউত মানুষ আছে, খেত গরে বাড়ির মইধ্যে। এডে খেত গরনর মইধ্যে আলা গছি দিয়েরে গরন ন ফরে, গাত গরন ন ফরে, গাতত ফানি দিয়ন ন ফরে, মরিচ চারা গাতর মইধ্যে রুয়ন ন ফরে, বাফে আলা গছি দি গাতা গরর, হনর দ্বারা যে উইতে উইতে চারা রুই ন ফারর। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, গান ন অইবো। অনর ফোয়া মাইজ্জে বরে হঅ বাজি, বালতিত গরি ফানি আনো, বদনাত ভরি গাতত ফানি রাখো যে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, গাতত ফানি ফরে না ন ফরে? অনর ছোড ফোয়া বরে হঅ বাজি, মরিচ চারা যে, মরিচর খেত গরো, এডে বেহেস্তর খেত গরো, মরিচ চারা গাতত দিতে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, গাতত দিলে, মেডি দি ভরাই দিলে। 100 চারা রুইলে, বাফ ফুত তিন জনে 300 বার দরুদ শরীফ অইবো। মিন্নত অইলে, সময় অইলে, টেঁয়া অইলে, এনে অত মরিচ রুয়ো। এডে মরিচ রুয়ো, দুনিয়ার খেত গরর, আখেরাতর খেত গরিলে দোস্ত আহবাব। এই মরিচ দিয়েরে যে তরকারি রাঁধি খায়, ইতে বেনামাজ অই ন ফারিবো, মিছা হতা হই ন ফারিবো, উনে বেচইন অই ন ফারিবো, গান বাজনা ফুনি ন ফারিবো। ইবার মুখদি 24 ঘন্টা আল্লাহর রহমতর গান বারিবো। قل هو الله أحد، الله الصمد। ইবার মুখদি বারিবো سبحان الله والحمد لله ولا إله إلا الله والله أكبر। বুঝো তোরা চিন্তা তো, দরুদ শরীফ ফরন ফত্যিদিন এবাদত, কোরআন তেলাওয়াত ফত্যিদিন এবাদত, তাহাজ্জুদ ফরন ফত্যিদিন এবাদত, জিকির গরন ফত্যিদিন এবাদত, মা বাফর খেদমত গরন ফত্যিদিন এবাদত, কবরস্থানত জিয়ারত গরন ফত্যিদিন এবাদত। খেয়াল রাখো, কবরস্থানত জিয়ারত গরন ফত্যিদিন এবাদত, মা বাফর খেদমত গরন ফত্যিদিন এবাদত, হাছা হতা হঅন, মিছা হতা ন হঅন ফত্যিদিন এবাদত, গিবত ন গরন ফত্যিদিন এবাদত, মুখরে হেফাজত গরন ফত্যিদিন এবাদত। এলা হতান হইম, ইন বেক্কিন ফত্যিদিন এবাদত। হতান মৌসুমি এবাদত আছে। মৌসুমি এবাদত এক্কান গেইয়ে, ইয়ান হন চান, মেরাজর চান, গত চান, রজবর চান। রজবর চানর 27 তারিখ হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজ শরীফ অইলেন। হুজুরর মেরাজ বউত বারি, বুখারীর রেওয়ায়েত আছে। ঘুমর মইধ্যে বউত বারি বেশি। ঘুম গেইয়ুন, হুজুরর রুহ মুবারক জিবরিল আমিন ফরে আরশ কুরসি বেহেস্ত দোজখ বেক্কুন সাইর গরি। এই রজবর 27 তারিখে রাইত, হুজুরর হিজরতর বছর দেড়েক আগে। অনরা গনন না। হুজুরর 40 বছরত পয়গাম্বরর ঘোষণা অইয়ে। পয়গাম্বরি ফাইয়্যে বুলি ন হই আঁরা। ইলে হুজুর তো পয়গাম্বর আগে অইতে। আদম আলাইহিস সালাম ফুডিয়ার ফানির মাধ্যমে হুজুর পয়গাম্বর আছিল। হুজুর হদ্দে أنا نبي وآدم بين الماء والطين। এক পয়গাম্বর। পয়গাম্বরর ঘোষণা অইয়ে 40 বছরত। তো 40 বছরত ইংরেজি হত? 570 ইংরেজি হুজুরর জন্ম। তো 40 বছরত পয়গাম্বরর ঘোষণা অইলে 630 ইংরেজি। 630 ইংরেজি হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পয়গাম্বরর ঘোষণা। এলা 630 ইংরেজির মধ্যে হুজুরর বয়স হত? 40। হতা খেয়াল গইজ্জন, 40, ইন্দি হত? 40 বছর মানে হুজুরর 40 বছর পয়গাম্বরর ঘোষণা। 13 বছর মক্কা শরীফ রইয়্যে। 40 এ 13 হত? 53। এই 53 বছরত হুজুরর কি অইয়ে? 53 বছরত হুজুরর হিজরত শুরু অইয়ে। 53 বছর শেষ, 54 বছর শুরু দি মক্কাত্তুন মদিনা হিজরত অইয়ে। বেশকম, দুই এক মাস বেশকম থাইত্তারে। এরে এরে, কসর যিয়নরে হয় এরে। দুই এক মাস বেশকম থাইত্তারে। হুজুরর হিজরতর বছর দেড়েক আগে 52 বছর শুরু দি, 52 বছর শেষ দি হুজুরর হিজরত অইয়ে, মেরাজ শরীফ অইয়ে। মক্কা শরীফত্তুন মেরাজ শরীফত যে হরে, হইলে বায়তুল মকদস। বায়তুল মকদস লই গিয়ুন রাতিয়ে। বায়তুল মকদসর সাথে লক্ষ লক্ষ পয়গাম্বরর সমাগম সম্মেলন। এলে পয়গাম্বরর সম্মেলনর জমাতত ইমামতি হনে গরিবো? ইব্রাহিম, আদম আলাইহিস সালাম হদ্দে আঁই গইজ্জুম বেউনর বাফ, আদম সফিউল্লাহ। ইব্রাহিম আলাইহিস সালাম হদ্দে আঁই গইজ্জুম, আব্রাহাম খলিলুল্লাহ। ইসমাইল আলাইহিস সালাম হদ্দে আঁর বাগর তরি আঁই জবিহুল্লাহ। মুসা আলাইহিস সালাম হদ্দে আঁই কুতুব আল্লাহর লগে হতা হই আঁই কলিমুল্লাহ আঁর বাগত। ঈসা আলাইহিস সালাম রুহুল্লাহ আঁর বাগত। আল্লাহ হদ্দে কেউ বাগত ন। আজ এই সমস্ত পয়গাম্বরর ইমাম আঁর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইমামে রুসুল পেশওয়ায়ে সাবিল, আমিনে খোদা মহব্বতে জিব্রাইল। হুজুর মেরাজ শরীফ গেলেন সশরীরে, দুনিয়াত যে শরীরে আছিলেন, এই শরীলে আল্লাহর আরশ, কুরসি, বেহেশত, দোজখ বেক্কিন ছাইর গইজ্জে। এ কোরআনেও প্রমাণ, হাদিসেও প্রমাণ, বিজ্ঞান দর্শনেও প্রমাণ, যুক্তিও প্রমাণ। ইনর দলাইল আছে, ইন বয়ান গইত্তে সময় লাম্বা অই যাইবো। উদরে মেরাজর নামাজর হাদিয়া ফাই, লাম্বা ঘটনা আছে। এই মেরাজ ফাই যে মাস ইয়ান গিয়ে গই। এই মাসর মইধ্যে হুজুরর এবাদত কি আছিল? হুজুরে হইল্লা এবাদত গরিবাল্লা হই, উগ্গা দোয়া গরিবাল্লা হই বেশা বেশি। اللهم بارك لنا, ফরন না বা? اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. এই দোয়া ফরন সুন্নত। ও সদর ভাইঅল, দোস্ত আহবাবঅল, বাফে ফোয়ারে শিখাইবা, জামাইয়ে বউরে শিখাইবা, ভাইয়ে ভাইয়রে শিখাইবা, ইমামে মুক্তাদিঅলরে শিখাইবা, একজন আরেকজনরে শিখা, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. ঈদর সালাম ফইজ্জন্ত ফরিবা, সুন্নত আদায় গইল্লে হুজুরর ফোয়ারে বেহেস্তত থাইবাল্লা আল্লাহ সুযোগ গরি দিবো। এ রজবর চান গেইয়ে, এহন শাবানর চান শুরু অইয়ে। এডে এক্কান এবাদত আছে, ইয়ান কি 14 তারিখে দিন গোস্তরা শবে বরাত। এই শবে বরাতর এবাদত, মৌসুমি এবাদত। দুনিয়া বেক্কুন দিলেও শবে বরাতর 15 তারিখ গেলে আরেক বছর আইয়ন ছাড়া শবে বরাত ফাইবা না আর। এই শবে বরাত ইয়ান জীবন আখেরি শবে বরাত অইত ফারে। আঁরা শবে বরাত বাঁচি থাইলে আখেরি শবে বরাত অইত ফারে। এতাল্লা দাম দিবা, কদরদানি গরিবা। এই আয়াত তো ফইল্লাম যাই। আয়াত তো ফইল্লাম যে আয়াতর অর্থ হুনো। হামিম। ইউন হুরুফে মুকাত্তাআত। আলিফ লাম মিম, ইয়াসিন, তাহা, তাসিন মিম। সমস্ত মুফাসসিরিন অলে এই সূরার তফসির গইজ্জে, হয়তো الله أعلم بمراده। এই শব্দ ইউনর মানা কি অর ন জানে, আল্লাহ জানে। আঁরা ইয়ান বিশ্বাস গইল্লাম যে, তারপর ফরমার, والكتاب المبين। ও দুনিয়ার মানুষ অল, আঁই কোরআন শরীফ দিয়ে প্রকাশ্য কিতাব, সারা দুনিয়ার বৈজ্ঞানিক অল, সাহিত্যিক অল, দার্শনিক অল, আল্লাহ ছেড়ে গেছি। ও দুনিয়ার বৈজ্ঞানিক অল, সাহিত্যিক অল, যদি আঁর হাবিবর বানাইয়া কোরআন চাও, তোঁয়ারা কোরআনর মতো উগ্গা সূরা বাইর গরো। إن كنتم تحبون، আল্লাহ তাআলা, إن كنتم في ريب مما نزلنا على عبدنا فأتوا بسورة من مثله وادعوا شهداءكم إن كنتم صادقين. উগ্গা ইন্নে তোঁয়ারার মতো সূরা বাইর গরো। ইতারা সাহিত্যিক বেক্কুন বউত কষ্ট গইজ্জে। ইতারা ফরে বায়তুল্লাহ দুয়ারে লেখি দিয়ে যে, ليس هذا من كلام البشر। এই কোরআন ইবা মাইনষর হতা ন। ইবা হার হতা? আল্লাহ পাক রব্বুল আলামিনর বাণী, হুজুরে বানাই বানাই হঅর দে ন। আল্লাহ হুজুরে যা হই আঁরা বন্দা অলরে ইয়ান হুনাই দি। والكتاب المبين। এই প্রকাশ্য কিতাব, যিয়ত হনো সন্দেহ নাই, কেউ মোকাবেলা গরি ন ফারে, হত্তে নাজিল গইল্লে। إنا أنزلناه في ليلة مباركة। বুঝো, সব বড় বরকতওয়ালা এক্কান রাইতত কোরআন নাজিল গরা গিয়ে। এলা বরকতওয়ালা রাইত হন্নান? মুফাসসিরিনর ভিতর মতানৈক্য অইয়ে, মতভেদ অইয়ে। মুফাসসিরিনে ফরমাইয়ে, বরকতওয়ালা রাইতত্তুন মুরাদ শবে কদরর রাইত। খেয়াল গরি তো হুনো, শবে কদরর রাইত। শবে কদরর রাইত যদিও আয়াতে আয়াতে আর হনো গন্ডগোল নাই, টকরা টকরি নাই। ইয়ার মধ্যে বরকতওয়ালা রাইত কইয়ে, শবে বরকতওয়ালা রাইত না শবে কদরর রাইত দিয়ে ন হয়। তো এই আয়াতর তফসির সূরা কদর বুঝি إنا أنزلنا، إنا أنزلناه في ليلة القدر। এই আয়াতত কত বরকতওয়ালা রাইত নাজিল গইজ্জি, এরা বরকতওয়ালা রাইত ইয়ান হন্নান, ওই সূরা কদর দিয়ে আল্লাহ প্রমাণ গরি দিয়ে শবে কদরর রাইত। এই ইয়ান যদি মুরাদ হনো গন্ডগোল নাই আর। কিন্তু বাজ মুফাসসিরে ফরমাইয়ে, বরকতওয়ালা রাইতত্তুন মুরাদ শবে বরাতর রাইত। শবে বরাতর রাইত যদি হয়, এলা إنا أنزلناه মধ্যে শবে কদর হয়। ইন্দি শবে বরাত হয়, ইন্দি শবে কদর হয়। আয়াতে আয়াতে টকরা টকরি নাই। মুফাসসিরিনর জবাবদারি আর রাইবে জোয়ান হল। হয়তো হনো টকরা টকরি নাই। শবে বরাতর রাইত নাজিল অইয়ে বলে হঅর দে ঠিক, শবে কদরর রাইত নাজিল অইয়ে বলে হঅর দে ঠিক। দুনুয়ান ঠিক কেনে? অবে শবে বরাতর রাইত লৌহ মাহফুজ কোরআন সংরক্ষণর কি? ব্যাংক। লৌহ মাহফুজর মধ্যে কোরআন হেফাজত রাইখ্যে, আল্লাহ পাক হেফাজত রই। লৌহ মাহফুজত্তুন দুনিয়ার আসমানে নাজিল অইয়ে শবে বরাতর রাইত। এই এন হয় আল্লাহ। إنا أنزلناه في ليلة مباركة। ও দুনিয়ার মানুষ, নির্ভুল কিতাব, নিঃসন্দেহ কিতাব, আঁই নাজিল গইজ্জি, লৌহ মাহফুজত্তুন দুনিয়ার আসমানর সব তলাত। إنا أنزلناه في ليلة القدر। শবে কদরর রাইতত দুনিয়ার আসমানত্তুন জমিনত নাজিল গইজ্জি শবে কদরর রাইত। ইয়ার দোনো আয়াতর মানা ঠিক ন অইলেও, বাজে মুফাসসিরিনে হয় যে ফুনো, এখনো তর্কাতর্কি গরি নি। শবে বরাতত নাজিল গইজ্জি বুলি হয় যে ঠিক, শবে কদরর রাতিয়ে নাজিল গইজ্জি বুলি হয় যে ঠিক। শবে বরাতর রাতিয়ে নাজিল গইজ্জি মানে শবে কদরর রাইত কোরআন নাজিল গরিবো যে, ইয়ানর ভূমিকা আরম্ভ গইজ্জে আল্লায়। ফোয়ার বিয়ে জানুয়ারির 15 তারিখ। অনর ডিসেম্বরর 20 তারিখ, অনর ড্রাইভার লাগি মানুষ উগ্গা হয় যে তোঁয়ার বাজি ডাইরেক্ট, আঁর বাজি হয় বিয়ার হামত গিয়ে। বিয়ে তো জানুয়ারির 15 তারিখ, ডিসেম্বরর 20 তারিখ কি বিয়ে? তার বিয়ের ভূমিকা অলংকার কিনন ফরের, বাঁশ কিনন ফরের, গাছ কিনন ফরের, ইটা কিনন ফরের, গাঁট দেয়া ফরের, জলি দেয়া ফরের, দেবাল রং গরা ফরের, ফার্নিচার বানান ফরের, সিঁড়ি চাবান ফরের, পাঁচল্লা গরন ফরের, ফারিল্লার লই বুঝা ফরের, নাই নাই আনন ফরের, ইন বেক্কিন ভূমিকা ন? গইত্তে গইত্তে জানুয়ারির 14 তারিখ বেক্কিন শেষ, এনে ফোয়ার বউ যাইয়ে বিয়ার বাড়িত 15 তারিখ ঘরর মাঝে লইছি। শবে বরাতর 15 তারিখ অইতে কোরআন নাজিল, আর হন্দর যে হন সুরা গরিবো, হন সুরা হডে নাজিল গরিবো, মক্কা গরিবো না মদিনা গরিবো, মক্কা মদিনাত হন সুরা, দুনো জাগাত হন সুরা নাজিল গরিবো, হন ঘটনার সামনে গরি হন সুরা নাজিল গরিবো। এই ভূমিকা আল্লাহ চাইলে এক্কান একদিন গরি ন ফারে না, এক সাইডে গরি ন ফারে না। এইল্লে সময় লইয়েরে ভূমিকা হিসাবে দিন তারিখ ঠিক গরি গইজ্জে যে আঁর বন্দারে শিক্ষা দিবার লাই। আঁর বন্দার হনো হাম গইত্তে এনে জলদবাজি গরি ন ফাইয়ো। এক্কেনা চিন্তা গরিবে, ফরামর্শ গরিবে, পরামর্শ গরিলে হামর মধ্যে ফল বারিবো। এরা যাবার শবে কদরর আগদি রমজানর 26 তারিখ ফইজ্জন্ত ভূমিকা শেষ অইয়ে। 26 তারিখ দিন গেছে শবে কদরর। আল্লাহ ফরমার, "إنا أنزلناه في ليلة القدر।" শবে কদরর মধ্যে ভূমিকা যেত্তে বেক্কিন ঠিক অইয়ে, আমি শবে কদরর রাতে কোরআন শরীফ দুনিয়াত নাজিল গইজ্জি। বুঝিলেন নি রে? এলা ইয়ত্তুন বুঝা ফরের। অমাইশ্যার যে পূর্ণিমা, 15 তারিখর রাইত কি রাইত হয়? অমাইশ্যার রাইত না? হ্যাঁ? 27 তারিখর রাইত কি হয়? পূর্ণিমার রাইত। আঁরার দেশর অমাইশ্যা পূর্ণিমার রাইত, আঁরার দেশর হতা হিসাবে, শরীয়ত হিসাবে হইজ্জে না। আঁরার দেশর এক্কান মশহুর, নাইনের বন্ধ, হয় জিন ফরির উৎপাত বাড়ি গিয়ে। ফাংশন বন্ধ, হয় ঝড় বৃষ্টির সম্ভাবনা, ভূত প্রেতর সম্ভাবনা, চোরর চুরি, ডাহাতর ডাহাতি, গুন্ডার গুন্ডামি, অনেক জেনা গরিন্নার জেনা, গান বাজনা, সমস্ত গুনার আড্ডা অইয়ে রাইতিন। অমাইশ্যা পূর্ণিমার রাইত। এইল্লা রাইতরে এত দামি বানাইলি, কি হইতেন কোরআন শরীফ বাজনে, এই শবে বরাতর রাইতরে দামি বানাইয়ে কোরআন শরীফ লাগানে, শবে কদরর রাইতরে দামি বানাইয়ে কোরআন শরীফ লাগানে, এই কোরআনর লয় যার চোগুর লয় বাজে, চোগ দামি অইবো, কোরআন যার হানর লয় বাজে, হান দামি অইবো, কোরআন যার মুখর লয় বাজে, মুখ দামি অইবো, কোরআন যার হাতর লয় বাজে, হাত দামি অইবো, কোরআন যার হঅরর লয় বাজে, হঅর দামি অইবো, কোরআন যে গাছর লয় বাজে, গাছ দামি অইবো, কোরআনর যার টেঁয়া বাজে, টেঁয়া দামি অইবো, যার ইটা বাজে, ইটা দামি অইবো, যার সিমেন্ট বাজে, তার সিমেন্ট দামি অইবো। কোরআনে যার লয় বাজে জিনিস এনে সারা দুনিয়াত দামি বানায়। এই কোরআনর লয় বাজিবেল্লা ওয়াজ শুনন ফরে, হক্কানি রব্বানি আলেমর লয় যোগাযোগ গরন ফরে দে। ও দোস্ত, আবার কোরআনর লয় বাজিবেল্লাই। এই কোরআনে রাইতরে দামি বানাইয়ে, কোরআনর লয় যা বাজে তারে দামি বানায়। علم چه بود خود را ساختن، از دو عالم با خدا پرداختن. علم آن باشد که ره بنمایدت، زنگ گمراهی ز دل بزدایدت. কোরআনে কেন দামি বানায় দেইক্কো রে দোস্ত অল। ও বাজি অল, এক্কিনি খেয়াল গরো, হযরত খাজা সাহেব হুজুর রহমতুল্লাহ আলাইহির আশেক হইলে ন অইবো হুদা, আশেকে খাজা হইলে তো ন। হযরত খাজা সাহেব হুজুর রহমতুল্লাহ আলাইহির ফীর আছিল ওসমান হারুনি রহমতুল্লাহ আলাইহি। ইয়াদ গরি রাইবে, ওসমান হারুনি বউত বড় আল্লাহর ওলি, ফীর কার? খাজা আজমিরি রহমতুল্লাহ আলাইহি। একদিন বলে এশার নামাজর ফরে ওসমান হারুনি রহমতুল্লাহ আলাইহি আল্লাহ পাকর মুরাকাবা চলের যে, আল্লাহর লয় সম্পর্ক অইয়ে যে, আতিক্কে খাজা সাহেব হুজুর বলে হয় যে, ও খাজা সাহেব, ও মঈনুদ্দিন, আজিয়া ফজরর নামাজ, আঁই ওসমান হারুনি ফীর যারা ফরে বেক্কুন বেহেস্তি যাইবো, বেক্কুন বেহেস্তত যাইত ফারিবো। হতা বুঝন না বা? হয় যে আজিয়া ফজরর নামাজ যার ফিছে ফরে, তে বেহেস্তত যাইবো। হারে হয় যে? খাজা সাহেব হুজুরে। হয় যে আবার এই হতা যার হাছে মাইনষে ফুনায় ইতে জাহান্নামত যাইবো। দোনান বন্ধ গরি দিন। হদ্দে ফজর নামাজ যে ফরে খবর ছাড়া, জানন ছাড়া, এন আদতে নামাজ ফরে আঁর ফিছে ফরিলে বেহেস্তত যাইবো। এইয়ার খবর যদি ছাড়ে, একটা খবর এলান গরি দিতে জাহান্নামত যাইবো। আর ডর লাগাই দিতে অইবো। খাজা সাব হুজুর রহমতুল্লাহ আলাইহি হত বড় আল্লাহর ওলি আছিল। হুদা এনে মহব্বত গইল্লে অইবো না? খাজা সাবরে মহব্বত গইল্লাম, মাইনষরে ইসলামত্তুন বাইর গরি দিলাম। হযরত খাজা সাব হুজুর ঘুম ন যায়, মুসলমানর মহব্বতে গেরামে গেরামে, ফারায় ফারায় খবর ইয়ান ফোঁছাই দি, ওয়াজিয়ে তোঁয়ারা গেরাইম্মা অল, থানা অল, ডিস্ট্রিক্ট অল, যে যেদিত আছো, গফলত ছাড়ো, আইয়েরে এডে হাজির অ, আঁর ফীর সাবর ফিছে নামাজ ফইল্লে, যে ফজরর নামাজ ফইল্লে বেহেস্তি অই যাইবো। ওমা, সাইডে মানুষ ঘুম নাই, লাখ লাখ মানুষ সমাগম, এডে জাগা নাই, হু হু মানুষ, ওসমান হারুন রহমতুল্লাহ ফিছে নামাজ ফরিবার লাই। ইবা তো আশ্চর্য অই গিয়ে, কিয়া তো মানা গরি দিলাম হইবার লাই। হইলে জাহান্নামত যাইবো বুলি হইলাম। এই মাইনষরে খবর দিল হনে? গোস্ত ফুসার গরে। খাজা সাব রহমতুল্লাহ আলাইহি হাঁদি হাঁদি হয় যে, হুজুর, আঁই খবর দিয়ে দি। হয় যে, আঁরে দিলে ন মানে। অনর ফিছে আজিয়া নামাজ ফইল্লে ঘোষণা দিয়ুম যে, বেক্কুন বেহেস্তত যাইবো, অনর ফিছে যারা নামাজ ফরে, অলি আল্লাহর মর্তবা বাদে সময় এইল্লা অই যাইবো। তুই হয় যে অনর ফিছে নামাজ আঁরা ফইজ্জুম, বেহেস্তি অইয়ুম, আল্লাহর বান্দা মাহরুম, তো আঁরে দিলে ন মানে। হয় আল্লাহ সাহেব এলান গরি দিয়ুম, আঁই এলান। হয় যে এলান গরিলে জাহান্নামত যাইবো খবর ইয়ান ন ফুনো? হয় যে ইয়ান ফুন্নি হুজুর। তো ফুনে হইলে কা? হয় যে হুজুর, আঁই হতা ভাবি, লক্ষ লক্ষ মানুষ অনর ফিছে নামাজ ফরি বেহেস্তত যক, আঁই একজন অইলে জাহান্নামত যাই, একজন জাহান্নামত যাই কোটি গুণে বেহেস্তত দিলে, আঁর হনো অসুবিধা অইতো ন। چه بودی که دوزخ ز من پر شدی، مگر دیگران را رهایی شدی. খাজা সাব হুজুরর মহব্বত গইল্লে, বেক্কুনর দিল সব্বে হাজার ন আছিল না, ইয়া আল্লাহ, সারা দুনিয়ার মাইনষরে গুনাহ মাফ গরো, বেক্কুনর বেহেস্তর লিস্টিত নাম লেখো, জাহান্নামত্তুন নাম হাড়ো। যদি খাজা হুজুরর মহব্বত আছে যে, ও ভাই অল, এই খাজা সাব হুজুরর মহব্বত থাইলে খাজা সাব হুজুরর ইউনিফর্ম ধরা ফরিবো। খাজারে মহব্বত গইল্লা বুলি হইলে, মাইনষরে মুসলমানত্তুন বাইর গরি দিলা, খাজা সাবরে মহব্বত গরিন্না ন অইলা, খাজা সাব দেখিন দে আল্লাহর দুয়ারর মধ্যে, چه بودی که دوزخ ز من پر شدی، مگر دیگران را رهایی شدی. হযরত জুনায়েদ বাগদাদি রহমতুল্লাহ আলাইহি, ঐতিহাসিক অলি না, একদিন মোরাকাবাত বইস্যে, আল্লাহর লয় সম্পর্ক অই, আল্লাহ হদ্দে, জুনায়েদ, কি চঅ? যিয়ান চঅ ইয়ান দিম। হয় যে আল্লাহ, যা দিয়ো, শোকত্ত গরি ন আর কি চাইম? হয় যে না, যা চঅ তা দিম। হয় যে আল্লাহ, যদি অনে দেওয়া যায় এক্কান জিনিস চাইর, আঁর শরীরান অত্তর বড় গরি দিও, যেত্তর বড় অইলে আঁই জুনায়েদর দ্বারা জাহান্নামান ফুরি যাইগই। ইয়া আল্লাহ, আঁরে জাহান্নামত দি, জাহান্নাম গলা ফুরি ফুরি জাহান্নামি অল যারা আছে বেক্কুনরে বেহেস্তত গলাই দিও। আল্লাহর অলি এনে চাইবো। ইয়ান মহব্বত আছিল জোরে চলকাতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তে। হুজুর নূরে নবুয়তর সড়ক দেখাই ইবা 24 ঘন্টা কান্দিবো যে, ইয়া আল্লাহ, সারা দুনিয়ার মাইনষর গুনাহ মাফ গরো, বেক্কুনর বেহেস্তর লিস্টিত নাম লেখো, জাহান্নামত্তুন নাম হাড়ো। چه بودی که دوزخ ز من پر شدی، مگر دیگران را رهایی شدی. ও দোস্ত অল, শবে বরাতর রাতে বড় কান্দিবা, কোরআন লই বাজিবা, কেনে কান্দিবা, হাদিসর মধ্যে বিস্তারিত আছে। শবে বরাতর 15 তারিখের রাত হুজুর আকদস সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছিলেন আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ঘরত। ও বিবি হিসাবে যার ঘরত যেদিনা ভাগ ফইজ্জে এদিনা থাকে। শবে বরাতর রাতে মা আয়েশার ঘরত ভাগ ফইজ্জে। মা আয়েশার ঘরত লই গভীর রাতি হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা টান ফাইয়্যে। টান ফাওয়ানোর পর বিছানাত আতে চাই উজুন নাই। আঁরার বিবিরে তালিম দিয়ে না ফেলে দিল, আঁরা তো শাদি গইজ্জি, বিবি বিছানাত টান ফাইয়্যে রাইতর 12টা বাজে, জামাই হডে আছে, হনো খবর নাই, শোয়াত আছে না নাই খবর নাই, মশারির তলে আছে না মশারির বাইরে খবর নাই, শীতকালে রাজা গরম ফইজ্জে না খবর নাই। হযরত আয়েশা সিদ্দিকার এই ঘটনাত্তুন মাইয়াফুয়ারে কিছু শিখানোর কথা আছে। বিছানাত আতে চাই হুজুরুল্লাহ ন ফায়। এনে দিল ঘাবড়াই গিয়ে, উঠি গিয়ে এক্কো ফালে। বইয়ে ঘরর ভিতর তালাশ গরি চাই, ঘরর ভিতর ন ফায়। আর দিল এনে ভাঙি গিয়ে, হুজুর হডে গেল, ফেডে হরার নে হনো, অসুখ লাগার নে হনো, আঁরে ন ডাকিল। দরজা খুলি বাইর অইয়ুন, বা উডানত চাই উডানত নাই। উডানত তোয়াইয়েরে সামর মিক্কা চার, 15 তারিখের চান্নি, হরি মাইল্লে হরি তোয়াই ফার, উগ্গা ফুঁস ফেলাইলে ফুঁস তোয়াই ফার, হদ্দুর দূরে চাইয়ে, সরকারে দু আলম, রহমতে দু আলম, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনার কবরস্থান জান্নাতুল বকি, জান্নাতুল বকি কবরস্থানর সামনে থিয়াই দাঁড়াই দাঁড়াই হাঁদি হাঁদি উম্মতর গুনাহ মাফ চার। এদিনে কবরত জিয়ারত গরন সুন্নত, দোস্ত আহবাব অল। মা বাফর কবরত জিয়ারত গরিবে, দাদা দাদির কবরত জিয়ারত গরিবে, সায়েদর কবরত জিয়ারত গরিবে, সমস্ত অলি আবদাল মুসলমানর রুহর উঅরে ইসালে সওয়াব গরিবে, সওয়াব পৌঁছাইবে। হাঁদি হাঁদি দোয়া গরের, এই জিয়ারত সুন্নত এদিনে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা রইন। হুজুরর দোয়া শেষ অইয়ে, কবরস্থানত জিয়ারত শেষ অইয়ে। ইয়াত্তা জিয়ারত সুন্নত যদি রে, জিয়ারত গরিবে বেক্কুনে, তার হুজুর এলা বাড়িত চলি আইয়ে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, এ তাই আস্তে আস্তে বাড়িত রওয়ানা অইয়ে। ইতান খেয়াল কি? হয় যা ঘুমত ফেলাইছিল হুজুরে, আঁই বিছানাত ন ফাই, হুজুররে তোয়াইবল্লা বাইর অইয়ি, ইয়ে যেন হুজুররে তোয়ান ন ফাই, আঁই হুজুরর আগে যাইয়েরে বিছানাত শুইয়ুম, দরজান বাঁধিয়েরে। ফিরমিক্কা ফেইছে যে মরদ ফোয়ার এক্কা, মাইফোয়া তিন হাই। হয় না, যে আঁড়াআঁড়ির, এই আঁড়াআঁড়ির হুজুরে ধরি লইবো। ধইল্লে, আঁই তোয়াইবল্লা বাইর অইয়ি ইয়ান হুজুরে জানিবো। এই হতাল্লা হযরত আয়েশা দুঁর দি। হদে বাড়ি আছিল। দুঁর দিয়ে যে, দুঁরি যে, দরজা খুলি, দরজা বাঁধি বিছানাত শুইয়ে। চাদ্দরগান গাত দি। ইতা খেয়াল গরের যে আঁই হুজুররে তালাশ গরিবল্লা গেই আবার আইস্যি, হুজুরে ন বুঝুক। আঁরে যে ঘুমত ফেলাই গেইয়ে, এই ঘুমত আঁই ফক। ইতান খেয়াল তৈয়ার। খেয়ালর বরখেলাফ হান অইয়ে। কিল্লা দুঁর দিয়ে যে, দুঁরি আনি শরীর গতি বদলি ন যায়, নিয়াজ বড় অই ন যায়, হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা নিয়াজ বড় অই গিয়ে। ফোয়াত ফোয়াত নিয়াজ ফেলার। আবার ফোয়াত ফোয়াত নিয়াজ ফেলাইতে, ফেডর চাম নিচর মিক্কা দে মিক্কা ন উডে, এই এন দেহা যায়। দেহা যায় না হুজুরে সন্দেহ গইজ্জে। হুজুরে ফুছার গরে, আয় আয়েশা, ইয়ত্তুন এক্কান শিখনর জিনিস আছে। বউর হনো হাজ হামর উঅর জামাইর সন্দেহ অইলে, ইয়ান দিলত রাইক্কে, বউয়ে জামাইয়ে বউর লই গন্ডগোল ন গরন। তোঁয়ার দিলত সন্দেহ অইলে বউর হাছে ইয়ান ফুছার গরো। বউর দিলত সন্দেহ জামাইত্তুন ফুছার গরো। ফুছার ন গরি দিলত লই ফেরেশান অইলে, আসার যার গইল্লে, ইয়ানে গিরস্ত নষ্ট অইবো, সংসার ভাঙ্গি যাইবো, মহব্বত নষ্ট অই যাইবো। এ হতাল্লা সুন্নত কি? হনো সময় জামাই বউর দিলত একজনে একজনর যদি সন্দেহ অয়, ইয়ান সামনাসামনি প্রকাশ গরি দন, প্রকাশ গরি দন। ইয়ান হুজুরে প্রকাশ গরের, আয় আয়েশা, হয় ইয়া রাসূলুল্লাহ। হয় আজিয়া রাতিয়ে তোঁয়ার এক্কান আঁর হক আছিল, তোঁয়ার হক্কান নষ্ট গরি আঁর অইন্য হনো বিবির ঘরত গিয়ে তুঁই বুইজ্জো নে হনো? হযরত আয়েশা সিদ্দিকা তো আঁই ন বুঝি হই ন ফাইত্তো। আঁরার দেশত যেন মাইয়াফোয়া অলে হয়, হয় যায়, তুই হইলে বুঝিলে ইয়ান। আঁই ঘরত আছিলাম, এন আছিলাম, অন আছিলাম, আসল হতা ন হয়। আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা হয়, হুজুর, আঁই বুঝিলাম ইয়ান। আঁই বুঝিলাম যে আঁর ফোঁয়ারে আছিলাম, আঁর হনো হাজ হামর দ্বারা হষ্ট ফাইয়ুম, অইন্য হনো বিবির ঘরত গিয়ে, আঁই ইয়ান বুঝিলাম। হুজুরে হয় যে আয়েশা, আনে তুঁই যিয়ান বুইজ্জো ইয়ান ন, আসল হতা কি হইত ফারো নি? আসল হাকিকত বাইর। هذه ليلة النصف من شعبان, আজিয়া শাবানর 15 তারিখের রাইত। ইয়ান বড় বড় মোবারক রাইত, আজিয়া সূর্য ডুবনর অস্ত যনর ফোঁয়ারে ফোঁয়ারে আল্লাহ পাক রব্বুল আলামিন আল্লাহর রহমতর তেরজুর হজিনা লইয়েরে নিচর আসমানর মইধ্যে আইস্যে। আল্লাহ পাক আল্লাহর রহমতর হজিনা লই ফত্যি রাতি আইয়ে, ফত্যি রাতিয়ে রাইতর শেষ ভাগত আইয়ে। দুই ভাগ যনর ফরে তেসারা ভাগত আইয়ে। 12 রাতির বিশিষ্ট খসুসিয়ত, ইয়ান বৈশিষ্ট্য, আল্লাহ সূর্য অস্ত যনর ফোঁয়ারে নিচর আসমানত রহমতর তেরজুর হজিনা লই সুবহে সাদেক অন ফইয্যন্ত হনো সেকেন্ড বন্দারে ন রাখে। আঁর বন্দা অল, হার হান হাজত আছে, গুনাগারর গুনা মাফ গইজ্জুম, বেমারির শেফা দিয়ুম, করজদারর করজ শোধ গইজ্জুম, আর যার যা হাজত আছে, যার দোয়ানত বেচা কম, বেচা বাড়াই দিয়ুম, যাত্তু করজ আছে, করজ শোধ গইজ্জুম, কেয়াত্তু মাইয়াফোয়া মরদফোয়া, মরদফোয়া দিয়ুম, কেয়াত্তু মরদফোয়া আছে, মাইয়াফোয়া ন, মাইয়াফোয়া দিয়ুম, কেয়া বিদেশ যাইতা চঅ, যনর ব্যবস্থা গইজ্জুম, কেয়া দেশত থাইকতা চঅ, ব্যবস্থা গইজ্জুম, ফরিক্ষা মাঝে ফাস গইত্তা চঅ, ফাস গরাইয়ুম, বন্দা বেক্কুন গরন নে, আঁর দুয়ার মাঝে তোঁয়ারা খোঁজো না। হতন? সূর্য অস্ত অইতে সুবহে সাদেক ফইয্যন্ত। এরা কেন গরিবেন বাজি অল, হতা হুনো। ফরজ ওয়াজিব হতা ন, 14 তারিখ দিনর মইধ্যে, হ্যাঁ, কেনে কি গরি মিন্নত কম গরিবা, মিন্নত কম গরিবার লাই, শরীর ক্লান্ত ন অইবার লাই, শরীর দুর্বল ন অইবার লাই, শরীর দুর্বল অইলে রাতিয়া ভাত খাওন জোরে নিয়ে হাজামত দন লইবা, আতর হইবার ব্যবস্থা গরিবা, জোহরর নামাজগান জামাতে ফরিবা, আসরর আগান দি কিছুক্ষণর মুষ্টুমিয়া খানা খাইয়েরে আজরি দিবা। রাতিয়া যেন খানার লাই সময় ন যায়, চার লাই সময় ন যায়, ঘরত যাই সময় নষ্ট ন, কেউর লয় হতা হন ন ফরে, কেউত্তুন কিছু হন ন ফরে। আসরর আগে টুডে বাড়ে মুখতসর গরি ভাত খাইয়েরে, অনে আসরর নামাজগান জামাতে ফরিবা। আসরর নামাজ জামাতে ফরিয়েরে, বাজারত বই ন থাইবা, দোয়ানত বই ন থাইবা, গপসপ ন মারিবা। আসরর নামাজগান ফরি নির্জন অবস্থাত বইয়েরে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দরুদ শরীফ ফরো খালি। কালমা তমজিদ ফরো, কুল হুয়াল্লাহ শরীফ ফরো, সূরা ফাতিহা ফরো। এই সূর্য অস্ত যাওয়ার আগে যদি ফেস্রাবর হাজতে ফেস্রাব পানি গরি, উজু গরি মসজিদত যাই বইয়ো, তুই দিল্লান নরম গরো, এক হতা দিলর মধ্যে বও, কেউ ন থাইলে আল্লাহ আঁর ফোঁয়ারে আছে, কেউ ন দেইলে আল্লাহ আঁরে দেখের, কেউ ন হুনলে আল্লাহ পাক আঁর হতা হুনের, এ হতা দিলত বই, দিল্লান খোদার দুয়ারর ফারাদার গরো না। সূর্য অস্ত যাওয়ার ফোঁয়ারে ফোঁয়ারে যেন হতা হইত ফারো, ইয়া আল্লাহ, অনে আঁরে দিবল্লা আইস্যো, আঁই দূর দূর হাদি খুঁজিবল্লা আইস্যি, অনে যা দিবল্লা আইস্যো, আজি রাতি আঁরে দেয়া ফরিবো।